สวัสดีครับ แนวทางหวยฮานอยของช่องอีสาน 1089 ก็มาพบกับแฟนๆ อีกครั้งครับ มื้อนี้วันที่ 7 ตุลาคม 2564 ครับ ก่อนอื่นก็ขอบอกว่าโปรดใช้วิจารณญาณในการรับชมรับฟังครับ เป็นเพียงแนวทางหวยรัฐบาลของเวียดนาม บ่สนับสนุนให้เล่นการพนันผิดกฎหมายทุกชนิดครับ มื้อวานนี่ก็เข้าอยู่ครับ เข้าตัวเจาะอยู่ครับ เข้าเจาะ 4 5 บนนะครับ เข้าวิ่งรูด 8 ล่างน้อยปกติครับ นี่แหละครับ วานนี่ให้วิ่งรูด 8 กับ 4 นะครับ ตัวเดียว 8 ก็มาตัวเจาะ 4 5 ล่างกับมาวิ่งรูด 8 ครับ ถ้าผู้ใดมีน้อยเฉพาะ ถ้าผู้ใดตัดเล่นก็ 83 ก็ได้อยู่ครับ ถ้าผู้ใดมีน้อยเฉพาะกิจเล่นก็เข้าเจาะ 80 ครับ แต่ว่าบ่แม่นน้อยหลักเนาะครับ น้อยเฉพาะกิจ ก็คนเล่นหน่อยครับ ครับ มื้อนี้ให้เด่น 6 ครับ 6 กับ 5 ครับ มื้อนี้ให้เด่น 6 กับ 5 วันที่ 7 ตุลาคม 2564 นี่ครับ วิ่งรูด 6 5 ครับ ฟันตัวเดียวฟัน 6 ครับ ฟันตัวเดียวฟัน 6 นะครับ มื้อนี้น่าสิเบิ้ลครับ มีโอกาสเบิ้ลครับ มื้อนี้บ่เบิ้ลมาหลายมื้อแล้ว 66 55 ครับ ระวังเบิ้ล 66 55 ครับ บัดนี้แนวทาง 2 ตัวเจาะครับ แนวทาง 2 ตัวเจาะที่แอดให้ก็มี 61 64 65 67 68 53 57 58 ครับ แนวทาง 3 ตัวครับ แนวทาง 3 ตัวที่แอดคัดมาให้หรือจัดมาให้ก็คือ 654 538 758 568 565 ครับ ตัวระวังหรือตัวกันครับ ตัวระวังตัวกันก็ติดมานำแน่ครับ 8343 ครับ ครับ 8343 ครับ ลักษณะหวยออกมา 2 มื้อแล้วครับ หวยออกบ่ค่อย หวยบ่ไหลครับ เป็นกระจัดกระจายครับ มาหวยใดหวยหนึ่งแล้วก็บ่ค่อยออกซ้ำครับ ครับ เบิ่งแล้วก็โปรดใช้วิจารณญาณเด้อครับ มีเข้ามีหลุด ถ้ามักก็ตาม ถ้าบ่มักก็ผ่านไปครับ ครับ ถ้ามักก็อย่าลืมเด้อครับ กด Subscribe กดไลค์ กดแชร์ กระดิ่งเพื่อเป็นการแจ้งเตือน ขอให้ท่านผู้ชมโชคดี เฮงๆ ปังๆ มื้อนี้ก็ขอให้เฮงๆ ปังๆ อีกสักมื้อครับ สวัสดีครับ